When Namjoon was shocked, Hobie Can made some sound effect when he went on a bus. 뜬뜬뜬 따따라따 띠또또 삐더뽀디뽀더 따바라빠 삐또또또띠또또라따 아, 옛날에 호비 형이 이게 방송에 부담을 가지고 이렇게 시끄러운 줄 알았는데 그냥 시끄러워요. 그냥 시끄러운 거 맞아. 쌉 쌉쌉쌉 쌉쌉쌉쌉쌉 오디오가 비면 안 된다는 약간 그런 강박관념이 그게 있는 줄 알았는데 아니었어. 그게 아니었어. 그냥 시끄러운 거였어. 쌉 됐다. 무조건 효과음 필요해. 난 그 호비가 그게 제일 충격적이었다면 버스 앉을 때 띠용 이런 거. 아 그거는 정말 저도 충격이었습니다. 버스 타고 왔는데 어떻게 했다 했죠? 스스로 앉았을 때 뭐 뿅 소리를 냈다 그랬나요? 혼자 그랬대요, 제가 혼자. 버스 혼자 타는데 아무도 없었는데. 네, 정말 너무 이제 습관이 된 거죠. 그런 효과음을. 제가 앉을 때 또이 소리였어요. 이때 이걸 또이.